YouTube မဟာ channel မှာတင်ဆက်ထားသောဗီဒီယိုဇာတ်ကားတစ်ခုလုံးကိုဖြစ်စေတစိုက်တည်တာကိုဖြစ်စေကူယူခြင်းအခွေပွားခြင်းနဲ့မြည်သည့် social media ပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအမှုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးအနက်တားမြစ်ထားပါရခင်ဗျာကူယူဖော်ပြခဲ့ပါကစက်သွယ်ရေးဥပဒေပုံမှ66ကြောင်းခန့်ငယ်အရာဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှ33ခါခွေအရာဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်သုံးနှစ်ထပ်မပေါ်သောထောင်ဒဏ်နှင့်ငွေဒဏ်သိန်း30နှစ်ရက်လုံးဖြင့်ကျတင်နိုင်ကြောင်းအတိပေးအပ်ပါရခင်ဗျာ你叫呀我们回来你叫呀我们。姑姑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 ကြပါကြမြန်မြန်မသိပါဘူးဟုတ်မသိတာပါလေးတိုင်ဟိုးအေးဆက်ကြတယ်စစ်စစ်တင်နေပါညောင်းလည်းသွားပြီတဲ့တီးပြီးသွားပြီညားတော့မှလာမနေ့ကသူ့ရဲ့အိမ်ပေါ်မှာလေးနဲ့ဈေးထဲမှာစုံလို့ပြောပြလိုက်တယ်ဟိုးလေးဟိုသူ့လိနေရဖြစ်တော်မှာနေစီအောင်မသွားထောင်းပြရသေးတယ်ဟင်ကျတော့လှထားပေးပြီးတော့အခုနေခါမှာဒေါသထွက်နေတော့ဘာထူတော့မှာလဲသူတမင်းငိုကြတဲ့လက်လက်ထားနေရလေတစ်ချိန်လုံးလမ်းမကြီးပဲခေါကနေပြီးသူ့တီတီတန်းတန်းယူသွားတယ်ဆိုလို့ရှိမဲ့သူကကျေးဇူးတင်လိုက်အောင်ကောင်းလိုက်ရမစိုးပါဘူးရန်ငယ်ဆန်နှလုံးနှမနေတာလေမချမ်းသာပေမဲ့လည်းမရှိမရှားလေးပါသူ့နာမည်ရဲစောတဲ့အာဒီတော့သူ့နာမည်မသိဘူးလားဟုတ်ကုထုံးမြော်ချော့နာနေပဲလေဟိုမမင်းလက်ရပါဘူးပိုးရဲဟုတ်မမဆင်အကြောင်းဟိုတိတိညပဲမမဆိုင်သူဖုန်းဆက်လိုက်တယ်။ဘိုက်ထဲမှာအလုံးသွေးလို့တဲ့။အခုထင်လာတော့လေတအင်းကင်စားလို့ထင်လာပဲဒီက။အမမဆိုင်ကသူ့သူများပဲပြူစားထားတယ်လို့ဘာလို့လို့လျှောက်ပြောနေတယ်။အပိုးကမှပြောလိုက်ရသေးတယ်။မမဆိုင်လို့ဒီခေတ်ကြီးထဲမှာဒါလည်းမရှိတော့ပါဘူးလို့။ဟုတ်တယ်မလား။ဒါလေးကလေဆရာ ਉਹ နဲ့တေချာခုမှရမှာပေါ့။သူပျောကဆရာရဲ့ဘိုင်နဲ့လိုက်ခုနေလို့ရှင်ယောဂါပိုးဆိုးမှာပေါ့။အော်။ဟုတ်။နောက်ဟုတ်ဟိုဘဘကလည်းလीဘာလဲသူယောက်ျားကိုမိုးနဲ့စိတ်ကောက်ပြီးအိမ်မောနေဆင်းသွားတာမှလားသူတို့လင်မယားလည်းမဆန်းတော့ပါဘူးတိရရဲ့ရံဖြစ်လိုက်ပြန်ချက်လိုက်နဲ့ခဏကြာတော့တဲ့သွားမှာပါအဲ့ဒီကိစ္စရဲ့စိတ်ဝင်စားစရာမကောင်းတော့ဟုတ်ရေးလေးနဲ့လည်းမင်းများသွားတော့မယ်တဲ့စင်ကာပူပါကလေးယူလို့သွားကြမှာလीသူတို့လင်မယားလည်းကလေးယူယူနေကြတာကိုကတော့အဲ့လိုမျိုးတွေအားမကြအောင်ကိုကကလေးယူမယ်ဆိုလို့ရှိရင်အများကြီးပဲစဉ်းစားရမှာဒီကလေးရဲ့ပညာရေးကျမ်းမာရေးကိုကဘယ်လောက်ဖြစ်ပြည့်စုံဖြည့်ဆည်းပေးနိုင်မှာလဲဟော International School ထားမှာလား IRBC ထားမှာလားအဲ့လိုထားနိုင်တဲ့ရည်ချင်ရောကိုမှရှိပြီလားရင်းလေးတော့ပတ်စံရှိပါလေဟိုတခြားမွန်နေများသွားတာပေါ့မိမကျန်းတာကိုကျန်းတာမှမဟုတ်တာသူယောက်ျားစုံမောဘာလို့ရှိလို့လဲကားပွဲစားလို့လို့အိမ်ပွဲစားလို့လို့နဲ့မိမစီကပစလဝဖြန့်ပြီးသုံးနေရတာကိုရဲ့ယောက်ျားမှလေကိုအလုံးနဲ့ကိုသိခါရှိတာဒီညချမ်းပြောရအောင်လည်းမကောင်းပါဘူးဟုတ်တော့ဈေးချင်းနဲ့ငါးတွေဘာမှမလုပ်ရသေးဘူးတီတာခဏတိုင်အောင်နော်ကိုဖင်းတစ်ခါတော့ပြည့်ချက်လိုက်အောင်လေကိုတီရတဲ့လေးကြမုန်းသွားလိုက်အောင်မေဟိုလဲလဲလို့လက်ပြန်ဆိုင်မှာစိတ်ခေါင်းလာချော်မေတဲ့ဒီကောင်မှဘာခွင်းနေမိပြီးချမ်းသာနေလည်းမသိဘူးဟိုအဲ့အောင်တတ်ဆုံနိုင်လိုက်အောင်နော်ဟုတ်ကဲ့ဟုတ်ကဲ့ဟာလေလားဒါကမင်းမပါမလေးမတိပင်းနဲ့လာရွှင်းနေဒီလောကမှာပိုးနုထွေးလောက်တည့်ရလို့တရားမှမရှိဘူးဟွန်း
ยงเจ้าก็ตัดเลยเดี๋ยวนู่นนั่งเลยเข้าไปเลยใช่เสียไม่เลยเท่าไหร่เสียเท่าตัว น้องมาสิฮะอ๋อเชื่อเจ้าก็จะได้พูดถ้าบ้างเลยถ่ายมาโอ้น้องว่าอาเกยุงก็มาถ่ายมาดิที่ไหนอะขนาดนี้เสียไม่เลยจะได้พูดนี่ไอ้ส่วนยี่ยี่อาเกยุงไล่ไปเลยไม่น้องเนี่ยปัตตานีที่ใดก็ไม่ได้จะมีบ้างเลยตัวเราอยู่ไหนเนี่ยตัวเราเจอเสร็จเดี๋ยวมาละโอ้ไม่น้องเนี่ยแต่ประชาชนเนี่ยบอก ขนาดเขาตัวอะไรลูกยาหรอกูจะเก่งตัวเราอุจจาระมั้งช่วยงานนี่ดีกว่าลูกเว้ยเนาะใช่อ๋อกูช่วยงานนี่ดีกว่าลูกน่าเลยลูกเจ้าละวะลูกน้องช่วยงานนี่ดีกว่าลูกเว้ยเนาะเก๋ยังเลยตัวเขาวะลูกน้องตัวอะไรตัวอะไรเนาะกูง่ายเชื่อสาระเว้ยดีเลยลีเว้ยแรงง่ายเลย ก็คือบุรีจอดเช็คลิชเช่เลยแต่ที่จริงตัวนี้เราโบราณพวกงานยังเช่นอะไรตีเลยตีเลยตีรามาเจอเลยโบเลยเสียงเงาเวลาจะเช่นนี้เลยเด็กบางงานเลยสวัสดีตัวเบาอ๋อเอาเว้นตีเลยลีไม่ใครเบียดเราโบเว้ยอะไรไม่ใครเบียดเราไงเวลาฮู้ไม่ใครเบียดเราโบมุสุมาใส่เวลาไม่ใครใส่มาโบเอาเวนิจ้าสวัสดีบางงานเวลาเลยแค่มีอะไรก็ว่าไอ้กิซาดาจ้าแต่ไอ้กิซาเบียวไปเรียนทุเรศ ทุเรศปุ้ยทุเรศตีดามาดิคุกกะกะที่จะจำแนงเล่าตัวบีตีเรศปุ้ยดูเยอะตัวละเว้ยอ๋อปุ้ยไม่ตีดีดาลีตีดามาดีจำแนงเนี่ยเล่นเล่นสั่งตัวเนี่ยเจ้าเสียเนาะตีดามาดิก็กำมือเนี่ยกำกับเนี่ยลีสะดุดลงเนี่ยอาคุตีเลยจอดแต่ผมเจอมาละตีดามาอยากจะแต่งสกัดทำเมสุลุยจอดแต่งกาลัยชาเป็นเนี่ยจ้าปุ้ยเลยตีดาบอเล่นเล่นเปียกเปียกอ๋อไม่เลยไอ้เล่นเล่นอะไรใจยาบ้ามาเว้ยเนาะ กาชาเลยกาชาเนี่ยดีกว่ามันน้ำมีเนี่ยนี่ร้านเนี่ยโอ้ยร้านเองอ๋อปุ้ยเออเว้นว่าลิมไปไม่ตีเลยป้าแม่ไม่เบียวตัวเราตัวฟ้าเองเนี่ยเต็มวันเลยไม่รู้เบียวอะไรเอาเนาะทุกข์มาเว้ยตัวเจ้าเว้นไม่ยืดตีลุยเชียงเราเลยเชื่อคงต้องมาเว้ยเนาะอ๋อมันตีอย่างโคซาบาร์เลยลูกอาเจ้าเบียวเราเล่นเล่นสวยหาใจยาบาบาลูกเล่นเล่นมาป้าแม่เนี่ยตีแล้วมันเล่นว่าลูกชายลูกเมียเบียวเบียวไอ้กอง มาเมาเนี่ยหนีช่วงละลาจูนี่เอาดูเรียไม่หนีจ้าเลยมาเมาเองน้องมาบ่าวเบียวท่าลุเลยฮะน้องมาเลี้ยลุเบียวท่าปอบ่าวลุเลี้ยอะไรน้องเอ๋อืมสุดสุดมาสุดลุเลยลุเบียวท่าเด็กปีอะตัวมันไม่มีจ้าหรอกตัวเราอย่างจ้าไปละเจ้าหน้าเมียหน้าตัวเราเจ้ามาน้องลุพี่เต๋อน้องเอ๋อแล้วลุงยาเป็นเมาเอ๋อมีได้ถ่ายเนี่ยเบียวท่าสุดละอ้าลุงเนี่ยสิบปีมาปอ จ้างถูกจ้างตาบัวเนี่ยช่วงหนึ่งเดือนบัวไปดูว่าไม่เมาเองน้องพี่อ๋อตัวลูกกี้สามอยู่เลยช่วงมันเจียนยาจะเมาบ้าเลยน้าเมาไม่จนหรอกใส่เมาเมาเองเอ็งน้องมันพี่ไม่ใช่กูเอ็กกูเอ็กกูรักกี้สายลูกเอ็งที่เอาลูกพี่นี่บัวมันรู้ละเมาเนี่ยน้องเนี่ยชินใจพี่ยาเว้ยเอ้ากูยินดีมาที่บัวเอ็งรู้ละว่าเอาเดี๋ยวมาน้องพี่เอามาบ้ามาน้ำเลยวะเอ้าเมาเล่าวันนี้จะมาน้าเลยลาลิเม่ช่วงลุยลาลิมีอาจารย์เต้ติดจริงจ้า ตีบินเลยไอ้เบสบ่าวเดียวยิ่งนี่เจ้าเฮาตายอมเฮาตายอ่ะมิวส่งชาวพิองนี่จ้ะไอ้ลูกพิองแข็งเลยมาเลยกูมาเป่านี่ได้ไอ้เมาเนี่ยตีอ่ะตีอู้เบตีบามเลยมาว่าคลีเบลส์อ่ะมาคลีเลยเบลอ่ะเฮาบามนะกูเอ้ยไอ้ไม่มาจะตายตีมีอะไรพิองลุยพี่นี่อ่ะอ๋อไม่มีเวลาไปพิองตัวละเว้ย มาเข้าไปในรถตัวพี่ว่ามั้งล่ะปู่ลูกปู่เขาลูกเจ้าเราปู่เราตัวปู่อะไรไม่มาเลยมาป้อมเลยไอ้เสด็จมิวชีเราไม่มาคุณมาเจอเขาเด้อพ่อเลยมาเจอวุ้งไอ้น้องในรถพับยันเอาเลยปู่ยันยอนเอาไว้ติดละว่าอะไรวะอยากจะเรียนเราทับเหรอไม่มาเรียนดูเนี่ยกูเทียนบุกเลยเขาจะไม่เป็นไม่มาไม่เป็นเลยไอ้น้องในรถพับยันนะพับยันนะเว้ย กูเล่าดูยังอุจจาระนี่สดจีบ้าละเฮ้แต่จีโร่มามีเงี้ยอยู่ท่าเลยแต่ยังไม่กล้ามาเลยบัวละบัวถ้าเราตู้เจ้าหน้าที่บัวตู้ยังไม่จูเลยจีโร่เลยบัดเราใส่เดียสักคนกูเล่าดูยาวใจเลยอันนี้ที่เงี้ยจะเลยเสียแย่แม่ตาวก็ไปได้จ้าเลยเนาะดีมากูเล่าแล้วจะเจอตัวดีท่าอุจจาระเขียนลูกปงจะมีเล่าลาลัวเลยปนูจะมาจูโร่มาหูเนาะ
ว่าแล้วว่าตลอดจีโอ้โหดอกที่อาเกซันเนี่ยก็แบบบอลมีเอาเลยล่ะปูอะไรจะบอกไปเปล่าล่ะวะทำไมก็อยากจะจังกูตีท้าพี่ท้าบ้างปูลาลาเลยไม่มาก็เลยน้ำมาชิมามิชิดาเข้าใจไหมเข้าใจว่าไปรอปูนุ้ยที่สระบกุดูเลียลีเอ็งเนี่ยมาปูโลอู้ไปรอหน้าจะไหนล่ะเนี่ยเข้าปุ่นละอืมเข้าใจ อาจารย์มองมิ้นแล้วเดียวกันเลยเช่นนั้นลูกเชียนชีดังก็มิ้นจะเปลี่ยนยากละว่าปูสกายเลยปูมาเพื่อทำอะไรเจน่าบุล่ะเจน่าบ้านเลยเจ้าบ่เจ้าอาจารย์อ๋อกูปูเสียใจกูเหนียวไม่รู้เปล่าอะไรบ้างไม่มาเลย แกทำอะไรสาบิสาจิเซนเน่ไหมล่ะไปเลยที่มีเซนเน่ไปลุกอยู่ละเออก็อะไรแบบนี้เรื่องคบีอ่ะมาตุยอาชาบีอาชีพดีนี่มาตุยลุกหลังคอเลยนะนั่งกลางละมามาดีอ่ะมามาดีอ่ะเราไม่ได้ปะจะนอนหลับดีมาดีนี่มาเนี่ยเนี่ยยาวนี่จ้ะโอ้ไม่ได้กล่าวว่ามันยาวเลยสุดยิ่งจ้ะยาวกว่านี่จ้ะตัวนี้เรื่องสาระละเฮียดีอาชีพอะไรดูบ้างเลยนี่เรื่องสาระมาพูดบ่าว ใช่เลยอาชีพอะไรเขาเด่นต้องไปรู้ใช่เลยอาชีพอะไรโอ้จ้าสมอลี่เนี่ยพี่นี่เลยลีอะไรกิจกรรมมาบ่เฮ้ไอ้เรื่องพวกนี้อ่ะเฮ้ดูดิอาเป็นสัตว์สิงห์พวกเดียนจะได้เป็นมาลีอ่ะไอ้สมอลี่อ่ะคุณมาตั้งแต่สิ้นเดือนสิ้นเดือนเลยแม่ไอ้เราพวกเดียนเนี่ยทำไงเราจะกูมีลำปาวเนาะเยอะพวกอะไรพวกอะไรมาลีเราจะกูมีอะไรกันอยู่ด่าลีนั่นไม่ใช่การเลยไม่ใช่บุแต่ต้องดีป่าววันนี้ดูดิอาโอ้กูมีอะไรกันมาพู
ไม่ใช่นะเลยดาราผู้เป็นใจก็โดดดีนะโดดดีเลยคุณแม่ก็คุณแม่เนี่ยมามาเลยอะโอ้ไม่มีเงินเนี่ยป้าไม่ใช่นะมาเลยโอ้ฉันเอาเจ้าหน้าบุญเนาะผู้เป็นใจก็โดดดีนะเบี้ยวละมาไม่เบี้ยวอะไรจ๊ะบุญตู่ตาเลยเช่าจ้ากวยอะมาเลยแท็กซี่จะมาเตียงเลยใจเบี้ยวเจ้าแม่มาต้องทำเช่นเนี่ยฮะไม่เบี้ยวจ๊ะบุญอะไรอะ อาเดรียงกองเลยยะอาเดรียงกองเลยโอ้อาเดรียงกองนะโอ้ชิเลนี่อะไรไม่ยี่เลยอะไอ้ทอดีเราเดียร์มองหนีนะไอ้เจ้าหนี้เราเดียร์เจ้าหนี้ที่จะเราเปลี่ยนอะไรเจ้าเราเสียมองหนีตัวกูกูก็ต้องมาจริงดิเจ้าเราเปลี่ยนอะไรตัวเลยจริงตัวเราเปลี่ยนอะไรเจ้าเราต้องไหมเฮ้ยเฮ้ยแต่หาเดียร์มาพูดเนาะไอ้ที่เอาแม่ไม่มีเวลาเดียร์มาละโอ้ดูไม่มีเวลาตัวเราจะเราเปลี่ยนไหมตัวเราเดียร์นี่กูอุดร้ายเดียร์ใครจะต้องมองหนี
อู้จอกแกเลยเปียไม่ผิดไหนกูก็จ๋าเนี่ยช้าหนูไปปูอีเส้นဝင်ซาตัวไม่ผิดไหนหรอกบาลุไม่ผิดเนี่ยมาเลยกว่าเมียไม่มาเลยไม่อยู่เว้ยเนี่ยเมียไม่เล่าไม่จิเมียน่ะไม่มาปูหนูตุยซะโลชิงเลยตัวแล้วลูกจันเนี่ยอย่าได้อารมณ์เส้นဝင်ซาตัวไปบาลุไม่เอาเปียกูก็จะต้องผิดไปเลยมาเนี่ยกว่าแต่ว่าเมียโหชิ่ชิ่มั้ยแต่เมียโหลงว่าเส้นဝင်ซามาบ่เป็นเนี่ยกว่าเนี่ยอะไรมีเนี่ยอะไร ไอ้ยาเลยตุ๊กไอ้เนี่ยเลยไม่มาเดียวกว่าอยากจะเอาบลูซิ่งน้ํามาเลยกว่ามาตรุซิ่งဝင်ซ่าล่ะบาเลยดิเอ้กงเซนนูนี่จองอวดเถรี่จองเซ็งจองชุยกว่าเอ้าบ่ล่ะเอ้าบ่เปียวหลูงาไม่มาดิลิงเกดีทีนี้มาแล้วงาเปียวอ่ะล่ะกว่าอ๋อเคซุยงาอยู่ตัวพี่ฮะงาแท้กูยักกดเนี่ยช้าหลูซิ่งဝင်ซ่าตัวมาซวยอู้จอกเกคีอ่ะอู้จอกเกกวาจีนี่ดิ ไม่เชื่อเดียวเลยว่าไม่เพียงเขาอีหยังจิตดาแต่ไม่เบียร์มันกูจ่ายยูตัวเราเออพ่อตัวเองเป็นตัวมาเสกเหมือนเราเต็มมาเล็กสามมายิ่งเข้ามาโอ้อาสุยอุจจาระเนี่ยหนุนน้องอยู่ไปพี่เจ้าเราไปพี่ร้อยเด็ดร้อยฮะที่กินนี่ตัวอีกนะไม่รู้พ่อเลยจ่อเสกเอ้ยเราตัวเราจ่อสัวตะลุงไปงาจ่อแค่ตัวจ่อเสกโอ้ซ้ำมาอุจจาระงาเราจะตายซะตัดเราจะโน้ไม่ใช่เนี่ยเอา สาบะกูกว่างั้นมีด้วยเดียวล่ะเนี่ยจนเอาด้วยแม่ลุงนี่เอาซ่อมนี่วะเนี่ยมีไล่อ่ะเดี๋ยวมาก่อนมาเลยมาร์เก็ตติ้งซิลูชินนี่มีไล่เผ่าไล่กว่าตาวินเนี่ยไล่อ่ะเดี๋ยวไม่ผิดป่ะกูกว่าเอามาเลยมีตะพี่มีไล่ตัวเองไล่ตัวเองไล่ตัวเองเนี่ยจ่าลาတော့ดิปูจินทาတော့ปูจินติโจจินทาတော့โจจินญิสุတော့ดิไอ้เฉยมาတော့ เอ้ยบ่โหดอยู่พ่อเนี่ยขนาดทุบท้าเลยยิงทุบแต่อติสะสะละละสะสะกลิ้วตานาสิจิแลพี่รอมาดิอู้จอกเกยอยู่จีซูติบีติเผอมา
kau mana yang mana? Nama dan nama nu cuma tu. Durian dan nama nama cuma cai demung lah. Ayo jalan buat. Ayo jalan ni melat. Pilihan cai demung ni sih kan? Ama ayo jalan ni nak lupa kau. Ama ni mungkin lupa sih ni mana? Telak lah ni lepas. Miam ni mana? Ni dia mau masih masih bau. Kira ama ye. Ama biji dalam tak biru. Jangan ama bawa masih nasi biru. Ima mumbu dama. Mana kalau mumbu biru ama? Ama udah ni lupa ni. Udah ni lupa ama mumbu biru sulit. Ni udah biru le. Baby, yang ni mana dia biru dah? Hau la. Hau ke? Biza ma. Ni baru dia ngau biru. Oh. Cina mana masa kau yang mana? Bintang aja ni ada kotoran, oh. Enggak, kalau ama le, enggak ibu saya mama muda. Ama masa kau zaman lalu, ni zaman. Ah, ama kau dengan jauh ni lah. Lama dah dari way pukar ni, ada insya Allah yang muda dah gula pukar ni dia. Eh, kisah ye asa kau zaman ni, enggak kalau asa kau zaman le, enggak ada orang ni. Ibu, oh, oh, di, oh. Domi-mi-win, Rik. Atau yang ni domi-mi-win, Rik. Dunia ini acuri, anayi, yubi, ada acuri masalah ini. Cui singku rengga, iman lah, jana, asyik buku, eh, yo. Jangan wala tu geliri, biar mu, weh, sarung. Ayy, jisho, mima, iyo, darab, ya. Hei, ayy, diri, nunggu, ngasih, men, sari. Jauh, say, o, muya, bila, rong, nyari, le. Biro, pari, sepia, jadi, le. Ma. Mumu, biyum, Rik. Oh, ni, ale. Ya, cuma. ถ้าจะมุ่งมาโมกงหายอ่ะเนาะจะเดินเวซ่าหรือเปล่าเนี่ยเดี๋ยวกูจะเดินจากไปเลยไม่จะเดินเลยฮะฮะกูไม่มาไอ้มาเนี่ยจะเดินในส่งให้บอลลูนตีเอาเลยบอลลูนที่ไอ้เนี่ยจะไม่มามาหาจ่าไปกูเลยเอ้ยไอ้มาเนี่ยเนี่ยเลยก็ไปทุกคนเราตีเอาเลยยายที่ก็มาปูนุ่งเตรียมตีละบ้ามาไม่ช่วยโอ้ไปดูว่ามาเล่นเล่นลูกไปลูกเมียอืมถูกต้อง ไม่มีอะไรลูกที่เจ้าวุ้บยาสาบยานี่ละตุ้มยาเอ็ดช่วยลูกเปียมาสั่นนี่ลูกเอ็ดช่วยเจ้าตัวเรามาเลยจิลูกล่าเรามาเลยเจ้าจะตุ้มตัววุ้บไม่ก้อนสูโอ้กูเลยเปียกันยาเยาว์มาละวุ้บไม่ก้อนลูกไปช่วยสินี่ล่าเจ้าหนาวนี่กันเลยอะไรปอดูเรื่องไม่มีเงินหรอไม่มีเงินจริงเลยช่วยสินี่ลูกไม่เที่ยว อ๋อไม่ใช่เหรอเลยตัวผู้พิการสาบยานี่อะไรทำไมตุ้มยาไปตัวไปลุยยังไม่ปนุดูเรื่องลาไปลุยไม่เอาปนุดูเรื่องตุ้มจะเอาคงที่พิจารณาไม่ใช่หรอกว่าอะไรเตรียมตัวดูแลส่งเสริมหน้าบ่กูเลยเอ๊ะอะไรมาเป็นกูอ่ะเลยไม่เข้ามาเลยอืมถูกต้องบ่ถูกต้องบ่อ๋อปูเนี่ยสก้ากองนั่นเนี่ยกูอ่ะปูเปียวมีเนี่ยที่แบบเนี่ยกูเอาลูกทัวร์มา โอ้กูเส้นมาปุ่นแล้วเนาะนี่เปล่ามาเกิดเส้นอะไรเนี่ยเอ็มยันเอาจานเนี่ยพาสายลุ่นเลยอ๋อกูมาเกิดเส้นอะไรสุราโอ้ยงเจนี่มาเลยโอ้ยยาวไปนู่นยันนี่ไปนู่นโอ้ตอนนั้นลุยอะไรไอ้เจนี่มาทอดอะไรจ้าเลยอาปูโอ้ฟ้าเรนเจียมาบ่มีมาโอ้ฟ้าเรนเจียเราพามาแม่เราเสียมชิบ่าวโอ้ยเอาจับเป็นแม่มาสูรุพี่เอาน่ะโอ้ปูอะไรวะโอ้ปีแม่ปีแม่ไม่ถือวะโอ้กูมีมาดูกูปีแม่หน้าเว้ยปีแม่ขนาดไหน กูพี่เราเลยกูว่าปูช้าไหมนี่พูดอะไรกูเฮ้ยเอลี่ตาวันไปเลยส่วนเลยตาวันจะเอาลูกมาบ่กูว่าตุ้มยาลากาซาราเราไปแต่ไหนมาเลยใครนุ่มยาลูกมาบ่ถูกต้องมาหน้าบ่ไม่มาเฮ้ยกูไม่มาเลยเปล่าตาเลยอาจจะไม่หมดเจ็ดตีละ เสียกูว่าเนี่ยจะจุ่มเองส่วนน้าน้ำมันเลยรับจูเข้าหน่อยเลยใครอยากเรียนสุดท้ายรับจูนี่จ้าน้องรู้เพียงการเรียนถ้าไปสู่รูปเดียวมีอะไรเพียงสิ่งชาวเสียเองอืมเข้าใจป่ะที่กาซีวิจัยฟรีกิจจะเทวิสุนิจิบอกเลยไม่รีดว่าก็อุบัติเหตุนี่สูอีเบียนสิมีเจ้าอืมเสียยังว่าวันนี้เดี๋ยวต้องเอาเส้นสายไปได้ด่าเว้ยเส้นสายไปยังมาบอกกูด่าออกมาเลยทำไมน้องว่าเสียกูเสียกูนักข่าวไม่เชื่อหรอ อันเกี่ยวกับแกเต็มที่ท่าเอ๋เสียกูโก้เสียกูโก้ลูกความเอ๋พาเลยเสียขอร้องใจหรือเปล่าใจแบบเลยโอ้เราโม่หนิมาสุดยาวไปเสียเอ๋เสียเจ้าหนี้พี่อามาเลยน้องดาวมาเลยน้องเดินน้องเทกาลูจีเจ้าหนี้พี่อาเมื่อสุดเลยตีน้องมาชีวิตดาวเสียเอ๋เสียเลยเราเชื่อไปเลย เสียยังว่าลุยอารมณ์เช็ดตาว่าอาจารย์มึงเลยที่ยังว่าเสียเอาไว้นี่ชนิดจ้ะเสียมาจุ่นเนี่ยเลยซาลีอ๋อด้วยบ่าวซาบะเลยน้องเลยซาลี
เสียเอี้ยมีมาตะดิยะบ้าอยู่เนี่ยดูเด้อ๋อไม่บอกวินมาน่าลองเปล่าไล่ติเสียรู้ฉลุอยู่ท่าเว้ยสมิเปียชื่อเลยเตียงหนีอยู่จ๋าเลยโหดังงาเสียอืมไอ้งาไม่มาไม่มา ไอ้สกาวบลูเปล่าๆมาแล้วไม่ติดหรอ
你对俺们的领导来说了，保姆费俺们可不拿得走的。妈，你那我有眼睛的，你叫我来，俺们的那保姆的特别少，不要拿来交钱的。你把酒也拿来给我，我都交来，俺说我就上交，过年吃的嘛，谁记得了？啊，就拿那么地道，别讲了，呀，小心一点，就当着老人家，着，别讲了。多少？俺给我多少？那俺们俺们来拿点，别忘了拿保姆钱了，多少？起码八万拿点钱了。 明天呢，保姆队啊，不老打算来不了，第二个人知道，第二个人哪里了？表妹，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 表妹
ไอ้ตัวนี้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 ไอ้
Lama mana no, lama mana no. Siapa sah gua mau pay lulusin, cuma lagi kali jam mama buat. Tua, siapa sih akan ini tua? Tua. Tua. Berapa malah? Jadi mai mai di belakang ni pakar mai mai yang lalu dia yau jah. Eh mai mai nak layu tua bawa tua. Tua ni mau bawa tua malah. Kau ya. Kau mah tua mau jauh ni leh no. Dia si ini malah ni. Tua, aku tua. Ah, aku nak beli. Aku sangat beli malah. Kau nak mah tua ini leh? Oh mah, siapa siapa lau cina ni mana lalu leh? Mau beli ni aku tua ni mai mah tua. Ha, aku lebih jasa lagi lah. Siapa mah tua mau jauh ni leh no? Eh tua ni tua ni. Tiada, ni nak mah nak mah yang. Siapa tiada ni mana? อะไรมันง่ายได้เลยพี่อ๋อเอ็มมี่เอาหน้าเสียอยู่พี่ว่าไม่มาหน้าเสียสูงอีกมั้งสิที่ว่าเสียเสียอ้าวสุดแล้วง่ายนายบอกว่าเมียอ้าวพวกเราสู้ดีเลยเมียจะมาพิวรีนะผมงานมันนี่ได้บอกเก๋เต๋อกวนตัวอีกสิเดี๋ยวเข้ามาหัวเดี๋ยวเท่าไหร่บ้างอ้าวเจ้าเนี่ยเฮ้ยมาเนี่ยสีสูงเลยสิมันจะใช้ผ้ามันไม่เส้นตามีเยี่ยมมากกว่าดิลูกคุณยิ้มอยู่สิว่าอยากเก็บแบบนี้ใช่ไหมเมนโดเลย เมื่อมาบุญดูถูกเมียอาการบีบอ่ะเป็นมาถอยเหยียดแต่ก็งาชิจูเลยดิลูกไม่เพี้ยนมาเข้าหูเนี่ยช่วงอินเดียใช่ไหมเป็นอินเดียหัววะพอเจ้าลุงเมียไม่มาเมียเล่มกันช่วงอินเดียมาเอาเจ้าลุงเพี้ยนหนึ่งอ่ะเอาดาวว่าตัวเมียมาลำคอไว้เนี่ยเมียเล่นเปลี่ยนไว้เมียเล่นเอาว่ะเมียมาอินเดียจริงเลยก็เก๋เมียอินเดียเพี้ยนหนึ่งเลยเอาได้บุญไปไหมตัวเป็นถ้าเล่นเมียมาบุญดูถูกมาสู้มาจี เดี๋ยวนี้ว่าตัวเจ้ามีมีเสกหน้าก้องนึกยังไงมาไม่เข้าถ้าอีกเจ้ามีมีมาบุญดูถูกเลยน้าเอ้ยเอางาเดียวมาพี่บอกเราเยอะเพราะลูกมาพี่ยามาเลยว่าไม่จะเข็ดเลยดอกเอาเลยวันเจ้าไปมองว่าเขาบอกว่าง่ายวันเจ้าไปดูตัวเบาๆตรงนั้นโอเคอีกคนน่ะก็น้องมีด้วยอามลูกอามยาพี่นี่วิโนเฮียไม่ก็ไม่เป็นน้องเมล่ะไม่มาสุรามีกว่า เสียดาริ้นที่ฉันเล่ามาดูวิวเจ้าเอ๋สับยอดเลยนะเดี๋ยวลาลาไปอืมเอ็งแกวะจะไปไหนเสียเอ็งเปลี่ยนลาอยู่เปลี่ยนลา สักกูเรียกคนอะไรไปเลยฮัลโหลกูไม่เล่นไม่ว่าบ่าวปุ่นถุยไม่ว่าบ่าวโอ้ไม่เนี่ยไม่เล่นเอ็มพีเอ็มไม่เอ็มบุ๊ซวะกูจะโน้ยยังต้องมาดีอะไรบ้างแต่ก็เจ้าดีเนี่ยเราคุยมาไว้กูเนี่ยเอ็มบ้างกูเอ็มกูเปลี่ยนมาเอ็มลูกตัวประมาณตัวเอ็มเชิงกูเลยช่วงจะมาแทนไปเลยแต่ตัวเนี่ยเท่านั้นกูไม่เล่นกูตัวเดิมไปอย่างตัวแบบพี่มันไม่ใช่กูเจ้าแค่เชิงลูกเอ็มตัวแบบนี้เชิงนี่เลยเป็นสยามลูกจะมาเอาอะไ
mi jauh sih, bapa mati. Mila ga bu, yang sih dah. Cuma aja dia. Sih labi orang ni siapa melu? Sih na sih orang luji ni pamer mepi asih sih ni. Papa mana lekwan? Di mana kau le? Mana yang kesal cuma lewat macam ni puno? Sih na cuma ni sih sih ame.
ဘယ်လိုယောက်ျားမျိုးလဲဟမ်သူ့မိမတဲ့သစိန်ရှင်ပဲပန်းနေပါမှာလဲပြောဟိုအဲ့ဒီကိစ္စကြောင့်ကျွန်တော်လိုက်လာခဲ့တာပါဟိုဆက်ပြီးတော့ရံမဖြစ်စေချင်လို့နေစမ်းမအောင်ကျမတို့လင်မယားရံမဖြစ်ဖြစ်နပိုင်းမဲ့လုံးလုံးရှင့်ဖို့ပါလားဟုတ်ရံမဖြစ်ပါနဲ့လို့တောင်းမှန်မလို့ပါပို့ရဲ့တောင်းမှန်မယ်အဲ့ဒီစကားတော့ကျမနည်းနည်းလက်ခံတယ်ရှင်တို့တောင်းမှန်ခွင့်တော်ရှိတယ်ဆရာလုတ်ခွင့်မရှိဘူးဘိုးလူတို့ဆရာမလုတ်ရဲပါဘိုးလူတို့ရအားလုံးတဲ့ဆရာမကြီးရှင်တဘောပေါက်တယ်နော်ရှင်တဘောပေါက်ဖို့ပဲအရေးကြီးတာပါဒီမှာဥကျော်ခင်ရှင်နဲ့ပတ်သက်ပြီးတော့ကျမမကျူတယောက်တည်းကိုပဲအတိမတ်ပြုထားတယ်နော်အဲ့ဒါကိုရှင်ပြန်တော့မှမမင်းနဲ့ဘွာလေကွာ။ရရင်လာပေါ်ရလေကွာ။ဘာပေါ်လဲ။ဘာပေါ်မှမရှိဘူး။ကောင်းတယ်ဘုန်းလူတွေ။အဲ့လိုပုံစံပေးလိုက်တာကောင်းတယ်သိလား။ယောက်ျားနဲ့နှောင်းမတနာနဲ့တဲ့။သူကခိုင်းစားဖို့ပဲကောင်းတဲ့တရားဝါလေး။အင်းရဟာယူပဲကြည့်လေ။နည်းနည်းလေးမတနာလိုက်နဲ့။တနာလိုက်တာနဲ့ဟိုအငယ်မအိမ်ကိုပြေးတော့တာပဲ။ဘာကြည့်လဲဥကျော်ခင်ကမပြတ်နိုင်အောင်နော်။စိတ်ကတော့ပြတ်တယ်ပေါ့ကိုကြီးလူကတော့ဘယ်ပြတ်နိုင်မှာမလဲကလေးတွေညစ်နာရှိသေးတယ်လေတခါလေကြိုက်တွေးမိတယ်သိလားဒင်းသေးတော့တာမှကောင်းသေးတယ်လို့မုတ်ဆိုးမမွားနဲ့နေရတာမှတင့်တယ်သိတယ်အခုတော့လေဟိုအငယ်မအပြန်မအောင်ထောက်ပံ့ကျေးမှုတို့အတွက်ဒင်းကိုလေလုံနေရတယ်လို့ပဲတစည်းမှစိတ်မချမ်းသာအောင်ကိုလက်ကတော့အဲ့ဒါမျိုးတွေကင်းနေကိုယောက်ျားမလို့ကိုပြောတာတော့မဟုတ်ဘူးတိတ်ယူတာပဲအငယ်နောက်ထားဖို့မပြောနဲ့မဆိုလို့ရှင်သူ့ကိုယ်သူရင်မတော်တန်းခံတာမဟုတ်ဘူးတိတ်လေအထင်ကြီးပါနဲ့ပို့ရေဆရာကိုမင်းလက်ကရောဘာဘာနဲ့ထူထားတာမဟုတ်လို့လေအခုဆိုရင်လေသူ့ရုံးကကောင်မလေးတွေချောချောလေးတွေခန့်ထားတယ်တဲ့အဲ့ကောင်မလေးတွေကလည်းလေဆရာဆရာနဲ့ဝိုင်းနေတာပဲတဲ့တတိလဲထားအောင်နော်ညင်ကမလို့ခုံကလို့လုံကမတူပိုက်ကတူဆိုရယ်စကားပေါင်းရှိတာပဲမချုပ်ဘူးပြောတာလေကြောက်ခင်မောကြောက်ခင်ရှိရကြတာလေမကျူကဆရာကိုမင်းလက်အကြောင်းအမြဲချစ်ကြည့်နေလို့တမင်ပြောတာတော့မသိဘူးပိုးလေးသူယုံသွားကြည့်အောင်မယ်ကိုလုံးနဲ့ကိုမအားရနဲ့ပဲသွားမကြည့်ဖြစ်ဘူးပိုးကိုယ်ကြီးသွားတရားမလို့ပါဘူးပိုးသွားတော့ပိုးရှိမှသူတို့ကဆရာကိုရောရဲမှတယ်လားကိုယ်ကြီးမသွားဘဲနဲ့လေဒလန်ချပြီးလူမွေးထားလိုက်ပြီးတာပါပဲအဲ့ဒါမှအဖြစ်မှမသိပါဟုတ်တယ်သူများကြောင့်သိအောင်လုပ်နေရတာနဲ့ပဲကိုယောက်ျားကြောင့်ကိုမေ့မိနေတယ်လူမွေးရမယ်တို့မွေးကောင်းလေတို့မွေးကောင်းလေဟဲ့မရှိလားလေဘာဖြစ်ရမလဲငါ့ကိုဆရာဆူလိုက်လို့လှုပ်လှုပ်တာမတည့်သက်လို့ပဲဩဒါညရဲ့ဒီလိုပဲဆူနေကြအောင်နေရလေဟောမရလေဘယ်လိုပြောတော့ဆူနေလဲမမပြောလို့ပါကိုမေးမှလည်းမပြောတော့မတည့်သက်ဘူးညနှောင်းပြောလားအဲ့ဘောညနှောင်းနဲ့တခြားစီပဲတဲ့ဒီက promotion ကိစ္စဘုတ်အစည်းအဝေးဆိုင်ညွေတော့ပဲထောက်ခံမယ်တဲ့စိုးစိုးလေအထက်ကကြားပါမယ်ကြားကြားပေါ့စိုးလို့လို့တပည့်ရင်နေကြဆရာနေဟာမပေးဘူးမနေ့တနေ့ကမှရောက်လာညွေတော့တော့နေဟာပေးလိုက်ရအမောရှေ့တန်းတင်လိုက်ပွဲထုတ်လိုက်သူ့ကြီးပဲဒီကောင်မလေးပြောလေကဲလေပါဟိုကမင်းလည်းကြားပါနေမဲ့နာပါလို့ဟုတ်ပါတယ်ပြောတော့စိုးလို့မှဖြစ်မယ်ညွေတော့ကိုဖွင့်ရင်းပေးနေအားလုံးသိနေမဘူးမှမပြောညွေတော့ကြတော့ဖွင့်ယူဝန်ကျူတီးရဲ့စိုးတော့ဖွင့်ယူရုံးချုပ်တင်တဲ့တရားကိုမတရားเสียไม่แล้วเทมเลยบาเลยตู้มาเลยตู้ลบไปไม่ရှိดล่ะอ้าลงไลย้อไปเนี่ยแกขึ้นเกษายูจุกโตเต็มปะเลยสัวละบုတ်ซีเวส่งแช่ๆจังฮะไอ้หน่วยน้องออจีดีไปเลยสัวละตู้มาร์เก็ตติ้งซินเนี่ยอ๋องายูจุกมาเนี่ยดูเนี่ยออโต้ถั่วได้อขุนเยจินโนเบดูวะเมียဟုတ်ပါတယ်ฮะนินโนเสียบลาชิเลยหึลาซาตู้ดูเกษาอ้าลงเนี่ยยงจุกมาตู้อม้องขันไปပြောแกนินโนเมลัดเจซูไม่เมินมุจะใส่ဦးကြောင်ငါးစီခဏလုံးလေးစားပြီ။နောက်ခွင့်ယူလာတော့အဲ့ဒါရုံးချုပ်ပေးရမစင်းနေသူ့ပဲအဲ့လိုက်တော့။အေးငါတော့ခေါ်လိုက်။ဒီတော့လည်းဒီမကောင်းဘူးလေကွာ။ဟုတ်လား။ဒီနေ့စောလာကြည်လား။ overnight မရှိဘူးလား။ဟုတ်တယ်။ဒီမကောင်းဘူး။ဒီမကောင်းဘူး။ဟုတ်လည်းမပူပါဘူးဟုတ်တယ်ဟိုကိုမပူပါဘူးဟိုအရင်ကလေးဖြစ်နေတယ်ဟာဘယ်လိုထင်လဲကုံဒီမှာလည်းအလုပ်တွေအရင်များတော့ပြင်းမှန်းမှာပေါ့ဘိုးယောက်ျားတနာပါတယ်ပြင်းမဲမဲမဲနဲ့မိန်းမကိုရှာဖွေချွေးမွေးနေရတာပြုစုရမယ်ဘိုးယောက်ျားကိုပြုစုရမယ်ဟုတ်ဦးတည်ပါဖြစ်ဖြစ်လို့လဲဘိုးစကားမနိုင်လို့လားမမပါဘူး
ดีแล้วมันนี่เปลี่ยนอ่ะเอาลูกเข้าใจเลยปู่อยากจะไปแม่แม่เนี่ยปู่ชอบไปจุ้มมือนี่ละปู่อาจจะสุดที่ได้มาปออะไรที่อาแม่ปู่อยากจะเอาพิสูจน์อ่ะแม่เข้าใจปะกูแหละกูไม่มาเอาเส้นเบี้ยละกูมีเจ้าหนี้ไปเลยปู่เปลี่ยนเปล่าโอ้กูมีมาเล่นหัวหน้าตัดเจียมยายไปทักกันอะไรสู้เข้าใจใครอยากพิวาร์เส้นเบี้ยละช่อบอะไรฮัลโหลโอ้ใครอยากพิวาร์เส้นช่อบอะไรกูพิวาร์ปะกูกำลังเรียกกำลังเรียกงี้เยอะๆตัดตัวเลยเลย ไอ้เรื่องมาโอ้ใครอยากพิวาร์ปะดูว่ากางส่งเลยโอ้กูเล่าเสียงจ้าส่งวันนั้นพิวาร์ปะแต่มาเลยสุริบาลีเป็นเดนเบียร์ปะโต้ส่ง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 หนุ่ยน้องมีหนุ่ยน้องเนี่ยแม่เลี้ยงเชื่อเสียเลยเนาะเฮ้ยเดี๋ยวดูว่าเชื่อเสียเลยกูเล่าตัวเชื่อมาบ่เนาะเอาเลยเอาพิวาร์ปะโอ้เชื่อสุราโอ้กูเล่าเงยตาโอ้กูจะไปลูกคลีลูกเชื่อปะ เสียเสียเอาโจจูจูลาสั่งเดียเสียแกนอนแล้วเสียไม่ได้หลับไปชิดเลยโจจูเบียโจจูเลยไอ้เงี้ยอู้เจ้าแกจะหนีลูกเบียวไปโอ้ปัทมาจะหนีเลยพักกี้ซะโอ้เสียเนี่ยด้วยจะรู้เลยตัวจ่ายไปสั่งเลยสรุปแล้วเสียยงโจต่อไปเลยลูกเบียวไปทำไมตัวสั่งไม่ได้เฮ้ยเบียวเบียวอู้เจ้าแกรู้เท่าไหร่好 ทุกคนทุกคนเลยว่ะคนไหนอุจจาระมีมาแล้วตัวอ๋อซุ่มๆนี่เอาเนี่ยสกับพี่เอาเนี่ยเว้ยน้าเลยเสียใครหน้าเกี่ยวกับเรื่องซีนพิเศษเนี่ยติดทำอะไรบุษยาอืออุจจาระเนี่ยบาร์บี้ตอนนั้นตั้งนี่เองมันตีอืมตบมือเลยอะไรมาเลยจ้ากูเสียชีวิตเดียวกันน้ามาเจ้าหนีรอดเอาไว้โมดีลีโมดีลีอ่ะโมมาเปลี่ยนอุจจาระ งั้นมีมันมาอยู่ชั่วโมงละชาวอะไรเฮ้ยว่าพี่ยังไม่เลยบ่าวพี่บ่าวมันเนี่ยเราไอ้เด็กเอาเงยดีรับไปที่บ่าวพี่ได้หรือเปล่าบ้ามือเลยลาแต่ผมเลยลูกอุดลาจงลูกเวลาอะไรมาบอกว่าบ้าเราก็ต้องมาเมียนดูเจ้าดอกตัวเบ็ดที่มาเลยกว่าอาทิตย์ใหม่จงซึ่งอุตส่าห์จะมาเก่ามาว่าเมียนเกิดเสื้อเมื่อซาบาลีโอ้ยโมจิลีโมจิลีดูดาวลีเนี่ยนี่ถ้าเราจูเร่กูเก่าเนี่ยมองนี่จะตีใจเนาะอ๋อน้ำมอลีบ้าตีใจไปยังไงอะ
ไม่ใช่หรอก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 ไม่
ไม่จูเลยโหเลยเจ้าเลยเสียเมลันไม่ใช่มันตีเลยเลยโหเสียเมลันเนี่ยตัวจริงรู้ว่าสูทายส่องเลยเก๋มาเกยโหเอ้ยเราพับเพียงไรเพราะพับเพียงมาเลยสู้ๆเว้นโอเคมาแล้วเลยขี้เงี้ยเลยมาจูว่าเลยพ่อตัวเจ้าตีเจน่าโมเลยพ่อหนุ่ยน้าเจ้าตีเจน่าเลยพี่ไม่รีสแล้วไม่ส่งเดี๋ยวไอ้หนุ่ยน้าเหยียเจ้าเลยสะสมตีอย่างสู้ๆเว้นมาจูว่าซีอย่างเลย จ้าเก่งจ้าหน้าหน้าลิบเยอะไปเลยจ้ะก็มาลิบเลยแม่จูตัวหน้าตัวจ้ะเล่นเพี้ยมาเดียวเองจ้าหนุ่ยเป็นเมงเลี้ยมตัวหน้าเป็นนิบามเก๋มาจูว่าเลยเลยหนุ่ยน้องจ้าตีเจมาเลยสมัยลุยยังไม่เอาตัวไอ้หนุ่ยน้องสุดเอาตัวแกตัวหล่าล่ะหล่าเลยโอ้เสียกระโดดลงมาแล้วแกเนี่ยเสียเบี้ยวมาจูตีแกเลยจ้าหนุ่ยก็มาลิบเลยมาหน้าลิบเลยแม่จูรู้สึกเอาเบี้ยวนี่เอาเลยเส้นเงินซาตุลุกเลยลุกเชื่อมีอะไรแต่แกลุกล
လည်းဘာမှလည်းမသိခဲ့ပဲနဲ့
macam tu kita, susu mana kemalal ni? Terus siapa dia dalam tu? Eh ni nuna awal ni, mau semua amin ni, tuju ni awal ni, ni ni yang seno si, mau ni dia udah jual ni, mau ni ni lah, hulam tu bau, susu mana ni nali? Eh jom jual si, jom sasa ni, macam tu, pas susu ni jom dijana mau buli, nuna jom dijana ni. Kau mesti jalan miao, susu wenu ni le, kau tiu tiam. Dah mac siapa melan ni nuna nu jang le, ajen dah ibu pau deh cai ni mac. Tua kau ni ya, adui luri le. Oh, dulu lah. Hau babi, buat sebab apa? Ni ada mana ibu ye? Macam awal ni ada kange ya bibi, jauhkan uli. Malu tu ni aku ni kau suri short lagi dah, mienya nak baru ayo. Hau babi macam ye. Eh, lo boleh baca lewa mana? Susu wenu ni, macam apa? Siapa lewa tapau kau le? Nino, ayu, lewa bi geroja. Nino, jaru tebu. Siapa lewa dah? Kuni ngai malu. Pupu tapa ni piogi ni. Turu lali mesti lah. Eh, kaca lu sini le. Pupu di sini turu milai. Siapa lu nak? Eh, kesayang kami ni. Di sini lu mau nak? Nama pihjem siapa? Lao Gu, saya sudah tanya. Suka aku, nama pihjem lu pelajar apa? Kau bilang aku nama pihjem le, kau mau belajar apa? Nawa, nawa yang kau ikut lagi sari, tu aku mama pelajar dah lupa siapa. Oh, di dalam aku bawa nawa, aku tiba dah lo, kunjungi nanti sih, kunjungi lu jalan apa? Kau, air sih nak belajar apa? Siapa sih nawa nawa lisa apa? Cepat sulit deh mai. Tapi me, nawa yang kau ingat aku, mula aku tanya, mama pelajar dah lupa siapa? Aku belum belajar tu, nak sih nak siapa tu? Kau tahu mana, no? Oh, kau lihat, no, no? Nau leh tahu mana siapa? Nau mesti tahu siapa siapa mungkin pelajar ni ni tu. Siapa nau tahu mana? Oh, nau, oh, kau. Siapa siapa? Nau kau ini bukan dia lu, cuci lu dia mimi jahat siapa? Siapa tu lah mimi ada dasar senang mah, bukan jangan jahat dia. Boleh, lu mimi juga bos siapa? Mian leh ni, di kah dah mesua, nau nau leh bae. Oh, hodoh. Oh, kau mula masih membiarasi le, aku pio no, no. Kira eh, tiba kisah itu, nak kau ni mampu ada bau. Ye cira, kolo, kau dah wen kau cibu be, hodoh masih ya. Oh, hodoh. Nak dah wen cibu no? Cibu. Nau aku, kau mula mao, lumi dah wen yo, luda wen yo, alung cie, kau tiada bau. Sang dewa yang meluah susu ye, jangan tuan lepa. Buat dia lekan nalu sen le, kula kacai mamu. Emak dia apa siapa le? Apa mama ye? Tapi awak jenis yang bayar suruh siapa emak sih macam ni ah? Siapa macam ni le? Siapa kalau adik kawa? Eni juga biar le. Siapa kalau tadi terbawa kau naik, tuan tu pihon tu lagi bar le. Macam ni ada kenyir aja babi. Ucok kenyir naik nama biu kenyir ya babi. Ucok kenyir yang suruh babi, macam kenyir tanah bar le. Kau bos la, letak ni milih mana cakap kau luar lembih ya. Paham ya nol eh, macam orang ini macam ada apa? Macam siapa malah wapshan ni tahu tuh na. Engkau jawab jodoh dah wa. Eh, pialo ni hari ber misa demi mian yau ta. Suruh pialo dah wa lah. Macam pialo. Lalu dia malah pialo ni ada wa. Lalu dia malah pialo, tapi dia pergi cai bang le. Dah wa, dah lehau dah wa. Siapa le pialo bang mai? Tapi aku mungkin kesal le sendiri yang lu. Sejauh apa pihon pihon mampu, macam mana pihon ini? Di klima ini agak yang lima ramai. Oh, nuna sudah klima ini, apa bau la? Mama, nuna uti lula. Kau leh imam ini pihon pihon ni luti ni dah. Eh, nuna sudah lalu leh yang jual ramai. Hodeh jual ni. Tua siapa cedol? Ah, apa le? Susu mula ni nak apa? Pakai sahaja pihon. Tolong jari utara boleh jual apa? Elok le soyem ni mana? Sudah bermalai ni ali. Cuma ayah selusin nama sih jang pihon mama upah. Kau jang? Alor bawa budu ayah le. Sih ecet jodoh bermalai nui nang jang li. Sih ne sih dah bermalai le ecet pemilih li tu li. Kau le, wah musuh saya kau mah. Mian dah lulus milu. Oh. Sih mah ayah di segi lor le sih ada bego. Oh, ayah cakap le. Ayah kau mula di ini lah ramai sih. Hau deh li, ini yang melalui aku lari.
จม่าเลยพอไม่ใช่อันนี้ตัวเว้ยตัวเว้ยเช่นปีเราปังเงินเราอะไรแต่มาจม่าเองยังไม่ทั้งเป็นเนี่ยเช่นเชี่ยแล้วเนี่ยทุ่มเงินในมาลีโอ้ยโมเดลสั่งสั่งกูว่ากูเล่าแข่งวันนั้นก็ไม่รู้แต่เราโมเดลมาตาลูกว่าตาลูชิมาไอ้ลูกนี่มาจริงสั่งอะไรสักเล็กสี่เดือนสุดเลยเช่นเช่นจม่าเนี่ยยังเพี้ยเสียจำไม่ได้บุบบ่โอ้ไปกูเชื่อลูกนี่ละ เขากำลังเรียกเอ็งลาบ้านเอ็งสูงเรียลีเช่นตรงนี้เรามาละที่มาคุ้มเงินละเช่นนั้นจะมาเนี่ยปังละอีนั่งจะกังงานนี่ชีวีเนาะเช่นเจ้าที่เรามาไม่ตีลูกเช่นเลยไม่เล่นไม่ยาสุดเลยก็บอกผมอย่าเด็ดลูกเยลัยไม่ต้องบอกเอ็ดดอนเอวีเนาะเช่นก็เช่นนั้นไม่ลองทิ้งจะมาทำอะไรพี่เมย์ที่มาคุ้มเงินละปนุทวีสุดเลยไม่มาเลยไอ้เนี่ยมันนี่นี่เป็นแม่ขันยันยันไม่มาเราไม่หูเนาะถ้าไรจะมาเลยเชื่อแค่ที่เราอยากเท่าไหร่ เอาเปล่าบูซก็บาเลยน้ำเลยเชื่อกูมาแล้วยูจะเอาสามนี่บ้านเนี่ยเชื่อโชว์เชื่อเปลี่ยนเปลี่ยนเนาะไม่เปลี่ยนหรอกล่ะปะโกดูเนาะเชื่อโชว์ประมาณยี่สิบนี่เลยสัตว์ก็บ้าไม่มาสวยเป็นไม่มาแบบมาก้อมาบุรุษมีอุกอาบยูด้วยไม่ไรอ่ะแต่มาปะโกดูมาหมู เอ็มยูดูเว็บพี่เปรี้ยวไม่มาช่วยตัวมาไหนมาประมาณไหนไม่ก็มาประมาณนี้ชีตัวมาเนี่ยตัวมาเอ้ยยามละจ้าก็ยาวจ้าเอ้ยยาวจ้าอยู่เว้นเนี่ยมาไม่หัวจะเชื่อใจเลยมาเชื่อเอ้ยหัวจะเชื่อเลยว่าโอ้ไม่อยากเห็นพี่ลูกนี่ค่ะเฮ้ยผมมาแล้วเดี๋ยวละแกเลยไม่มีจีด้าไม่มาไม่มาก็เฮ้ยโอ้ยอยากเห็นพี่ลูกนี่ค่ะ นี่เจ้าลูกไอ้คนนี้มาเอ้ยมองไม่ยินได้ยาวใจว่ะพี่ไอ้ตัวชิ้นจ้าวมาเนี่ยมามาบูมาบูมาตัวชิ้นเสียเลยผู้พิชิตนาฬิกาสิกุยมีรู้ไอ้ตัวชิ้นมาเทียบสัตว์อะไรเด็กๆเสียพิชิตเลยมาเลยเขาชอบชาเลยนะนี่ชิ้นขันเนี่ยเอาเนี่ยเอาเนี่ยครับเราเมนเลยเนาะจังหวะชาจุนี่นะจังหวะเอวเนี่ยเนาะเนี่ยนี่จีว่ะฮะเนี่ยเมนมาเลยเอ้ยเราไม่มาชิมาโอ้ฮะเราไม่มา ไม่เป็นไม่มาอยู่อ๋อหนุ่ยน้องลีกว่าหนุ่ยน้องฮะเอาละเอ็มจะมาตีนยาชีดอกเอ็มจะมาเลี้ยมาเอี้ยชีดอกคลีลีเวียร์เมื่อไหร่อะไรก็ไม่รู้ไม่รู้ดิล่ะหนุ่ยน้องเบียร์หนุ่ยน้องโอ้หนุ่ยน้องหนุ่ยน้องเอ็มจะมาเชื่อเสียกองโตเอ็มจะมาสวยเมื่อเพื่อกองโตเอ็มจะมาลาบาโตโตว่าอุจจาระหนุ่ยน้องมีอะไรใจดาลีเนี่ย กูจะไปใจดาบูเลยพักอ่าฮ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 
ไม่เว้ยอาม่าของที่เอามาโจ้ซาดูยาร์อาม่าเรียกสวัสดิ์เหนียวมาเว้ยแล้วแท้มาหมองป่าล่ะป่าเราปอป่าลูกแหวนน้องแต่เนี้ยวันเนี้ยมั้งล่ะแต่เนี้ยพี่ดามบอกน้องหมองน้องเสียบุญอืมป้ามาเสียบุญจะมีชีวะวุ้นน้องสุดเลยไม่คลีเจ้าก็เพราะว่าที่เป็นชีเนี่ยที่สองเนี่ยตัวว่าไอ้หนังบัวอะไรมามามีหมูสุดเลยมาเนี่ยชูปีดา มองลุ่มยาเดียวเลยเอาอย่าไปเสียสวยหน้ามาหัวยาสวยออกมาอาการลิขิตแค่หน้ามาเว้นนี่นายมือสวยอีน้องอย่าพาได้ไปชิมอะไรมาเองเชิดตัวมาแล้วเจ้ากูเจ้าหน้าเลยปีไหนนะอีน้องพี่บิดาลูกเชนพี่พี่กับพี่สองมาพี่พี่กับมาพี่สองมือสวยเจ้ากูเดียวพี่เบียวจะอะไรอีเว้ยน่ารักเลยไอ้ลูกพี่เนี่ยเราไม่พี่มีขนาดนี้ตีนะ น้องสิเนี่ยเลือดทับหัววิ่งเหนียวมาบ้างไหมโจซาลีมองเองมองลูกยาวโจซาปอน้องเลี้ยโจซาเนี่ยอะไรโจซาเองแต่นี่พามสูบพิจนาคงพิบไปมองเองเอาเด้น้องพี่ว่าไงไหมมองลูกยาวมาอุปยมาลูกยาวบัวเยจีตรงไหมมันตรงไหมมองวิ่งวิ่งชิมาลีกูบัวกูยัดดินไหนมากูบัวกูยัดดินไหนมามองเนี่ยน้องเนี่ยจะกะไข่เมียมาปอ น่าอร่อยมากใจฉันนี่จริงๆนะอาจจะมุ่งเลือดทับผมรอดีนะมองเองใจฉันมะแล้วตรงนี้น่าอร่อยผู้หญิงผู้ชายพี่ตัวอะไรที่เลี้ยงมองเองน่าเด็กว่า
hina gua ajan nabi. Eri hina gua ya coba mama hina mana eh. Jazu jiri gua. Oh, ni yang leter sok jalan bersih baru. Kau pula ni, tu kau tu dia yang jalan ini mah ajan lah. Oh, hina gua ya coba mama hina mana eh. Siung lah. Siung ne, siung ne siung. Gua aku ni ni ni. กูไม่ละชิมาไม่ตอบแค่ไหนว่าเขาจะมาเข้าหรอวะจะมาไม่ได้พี่จ้ามาชิมาไม่ตอบแค่ไหนไม่รู้มันเจนได้ไหมเชียวเชียวหรือเจ้าได้ไหมเจ้าไหมวะเจ้าไหมวะไม่รู้ว่ากูรู้หรือยังเจ้าเนี่ยเนาะเจนได้ไหมมาเนี่ยบาปีรู้ไอ้บกูรู้มันจะรู้ยังไงกูไม่ละชิยูอาบีชิยูตัวอาบีอุจจาระเขียนยาวไปรู้ชิจะแก้บุยูอาบีไอ้เขาเดียวยูตัวอาบีเราไม่เจนได้มาบ้านเนี่ยกว่าไรตัว อันมาเลยที่จะเข้าพี่มาพี่ว่ามาแล้วสู้เห็นอะไรอะไรเช่นที่มาคุ้มเลยเช่นกว่าจะนั่งจะมากว่าเดียวปนุดุยสุดจะมาเลยสักกูสมหงเช่นบาปเช่นนี้สุดเราต้องตีเลยเช่นหอยกูกูกันท่านนั่งเนี่ยไม่มาอาเดน่าเลยอาเดน่าเลยงาบัวมาเดน่าเลยน้าน้ามาแต่น้า อ่ะคู่เชิงจะมาลูบิโอเปลี่ยนเพื่อจะเนี่ยเสียสิกูเลยโตปงนี่บ้าบีบุญเลยเมื่อเอาสุดเสียดีมีละสุดเสียดีนะโมบุญเตะจ้าบ้ากูเปลี่ยนนี่ละเอ้ยเมื่อเอาเสียกูนะอะไรเว้ยกูอยากจะเอาเมื่อเอาเด็กกับพี่เมย์เขารู้ว่าไม่ดีรู้สิเนี่ยกูอยากจะเตะกันจะเอาไม่ลงมาทำแบบนี้กูไม่ละเสียนเตะกันมาจะมาใช้เมย์เนี่ยเนาะเอ้าเสียงเชิญลงรถมาเทนเนี่ยจะมาอยากจะพี่เนี่ยรู้จะมาโชว์ตาบิเทนเนี่ยละเอ้ารามาอยาก
ยูน่าเลยคุณมันนี่แน่หรอเอาไม่เข้าป่าวเสียกูก็ตบโหจ่าหลบอ่ะตบโหจ่าหลบอืมเฮ้ยเอาไม่ละเอามาเรียกไม่รู้จ่านี่อะคุยยายแล้วไม่รู้สิเนี่ยห่าล่ะเนี่ยกูไล่จ้ะอืมเสียกูก็ไม่ผิดตาแล้วตีรอบ่าวหน่อยเสียกูก็เลยคุณนี่มาลูจิอ่ะเปล่าเลยแกคลีๆได้มั้ยชื่อโมเตกันตีล่ะ น้าอะไรลิพลีสอ่ะยังอยู่จ้ะอ๋อกูแลน้าโอ้น้องที่บ่าเอ้เสียกูก็ว่าลิหูน้าโอ้นี่มาลิเจ้าหลุดชื่อเดียวสว่าน้องที่บ่าเอ้ฮะเอาได้ๆฮะมีเลยอ่ะเนี่ยมากว่าไม่เอาเบลูติเนี่ยแต่มาไม่เข้าใจว่ากูอ่ะฮะตัวเนี่ยแหละเช่ ဟုတ်ဆက်ကူကဘာပြောလိုက်တာလဲအော်ဟိုပါဦးကိုမိမကဘုံနူထွေးပေါ့ဘုံညက်နေမိမကိုနောက်လို့ကိုယ်စိတ်ချမ်းသာလို့မပြောတော့ကိုမြဲတဲ့အနိုင်ယူဖို့ပဲစဉ်းစားနေတယ်မိမတော်တော်ဆိုးတယ်မိမဟုတ်မိလက်ဟုတ်မပေါ်နေရှန်ခုချက်ချင်ကြမှာနေလိုက်ကြ ရှင်ချိန်ဆွဲနေလို့ရှင်ဟောဒီမိမကြီးညမနဲ့ပွဲချင်းပြီးသွားမှာနော်အခုပါပါရှင်ပါငင်းချင်နေလဲပုံလဲရပုလက်ကြက်ပြီးတော့မှရှက်ပြောင်းနေချင်းသေးတာလားဟိုပါနေပါနေဒီကိုတော့ပြောတော့ပါရောပါလေဟဲ့ပါရောတော့တာလေ ชินโนเนี่ยเอาสีใส่เนาะจะมาเดียวได้หมดเฮ้ยตะลอกกะลงอ่ะเมียนเลยโหโหมาเลยเนาะไอ้ที่ว่าเนี่ยจับตัวชินเนี่ยชินชินเนี่ยจริงๆอ่ะชินเนาะอ่ะชินเนาะโหอ่ะโดนทับไปงงหมดพอ ที่อะไรไม่เลยมียุทธิ์ที่จะคุยอยู่อีสูเรีย
ဒီဇုံတစ်ခုပြစ်ပြီးတော့ငါစိတ်တည်းထင်းလိုက်ပြီဗျ။အဲနေစမ်းပါဦး။မင်းမျက်နှာဝတ်တန်ရာချော်လိုက်တဲ့တန်ရာဟုတ်ရဲ့လား။အော်ဟုတ်ပါရဲ့။ဟိုရေချိုးခန်းထဲမှာချော်လဲပြီးတော့ဘေးစင်းနဲ့မျက်နှာနဲ့ရိုက်ပြီ။အော်ဟုတ်ရဲ့လားကွာ။မင်းမျက်နှာတယောက်ကဆွဲထုတ်ထားသလိုပဲ။အေးကွာ။ယောက်ျားလက်သေးရတယ်မင်းမလက်သေးရကြတယ်လား။ပြီးတော့တန်ရာဖူးရောင်ဖူးရောင်တော့ကွဲထွက်မသွ
ลักษณะตัวอะไรอืมเอเยกเล่ลักษณะตัวว่าแบบเส้นงานนี่เส้นเวียนเนี่ยเนี่ยแล้วใครมาติดต่อตรงเหมือนเราบ้างอากูเส้นนู้นอยากขนาดเปล่าลาไปแล้วกูเล่กูเชื่อใจตั้งนานเปล่าเนี่ยจะมาอีเจนอะไรจะมาอยากจะมาทำแบบเส้นนู้นเรียบปุ๊บเชื่อใจออกมาละปุ๊บกูเด็กเชื่อนะเชื่อทว่ากูเลยเชื่อรู้แบบกูเล่มาเดินมาไม่เอาปุ๊บเอาเปล่าสู้สู้มาเนี่ย มาเดินนะสุดเอ็ดเท่ามาป้องเดินเลยไปป้องเดินเจ้ากงเจ้าตัวป้องเดินเจ้าเลยกงเจ้าเด้อทุกที่พี่เอ็งเจ้าเห็นเราลุงยูในป้องในลัวเราคุณเล่กงเจ้าบุรุษมิชิวผู้คนเลยกว่าผู้คนแม่นาบอยนี่อะไรเฮ้ยอุจจาระเห็นไว้เปล่าละกว่าอะไรมาบอกมาละบอกเจ้าเส้นในยูในนัวเลยอินเอาหน้ามิชิระไม่มาจังก็ทำไม่ตีเวเนอินเอาเนี่ยเอาเสียแต่น่าตีมาละเว ตัวอย่างอีน้องเนี่ยทำเช่นนี้ละไม่ไม่เราเนี่ยเสียแต่น่าตีมาละเว้ยตัวอย่างอีน้องเนี่ยทำเช่นนี้ละไม่ไม่เราเนี่ยเสียแต่น่าตีมาละเว้ยตัวอย่างอีน้องเนี่ยทำเช่นนี้ละไม่ไม่เราเนี่ยเสียแต่น่าตีมาละเว้ยตัวอย่างอีน้องเนี่ยทำเช่นนี้ละไม่ไม่เราเนี่ยเสียแต่น่าตีมาละเว้ยตัวอย่างอีน้องเนี่ยทำเช่นนี้ละไม่ไม่เราเนี่ยเสียแต่น่าตีมาละเว้ยตัวอย่างอีน้องเนี่ยทำเช่นนี้ละไม่ไม่เราเนี่ยเสียแต่น่าตีมาละเว้
sahaja. Pulut itu mana? Mila memang gua tu bosu raba, nau ya. Mila jitna awal. Jangan jangan, mila gula jangan. Sesa ni ada pasu tu lembam ini. Baru ramau tu dah. Nau nama mui berada bau. Tapi me, nau ni siaw raba, mian mana nama kau boleh. Nau ni mian mana mau? Ait dopu nu tu esok memang ya terlokal om mian mana. Nau biola nene, ngaru so mau nau tu balai semua. Eh, ujau kini so ni, kanang nak kah? Hold it, no, I'm not going to do it. I'm going to tell you, I'm going to tell you, I'm going to tell you. I'm not going to tell you. You're going to tell me, I'm going to tell you. I'm going to tell you. Hey, I'm going to tell you, I'm going to tell you, I'm going to tell you. I'm going to tell you. I'm going to tell you, I'm going to tell you. I'm going to tell you. I'm going to tell you. But I'm going to tell you. Nak leh tadi tak mici mana? Tapi cakap dia, kau mesti mahu cakap dia. Mereka yang jadi tu apa? Tu yang jadi dah, nak hendak jadi ni bina. Tuah nak, alam nak selesai sesuatu. Tu ni aku nak mula lewo. Nak lagi tiba hari kau yang lain. Siapa ni tu pergi? Si supaya si kau pergi rumah, pergi bawa ni. Tu mesti mami mami pergi dekai sana. Nak nak lagi lulus apa? Ha. Ini malai dia kau mami, tak jauh rumah mereka cik dia. Jauh kan? Eh, macam mana? Nampak tak? Boleh tak? Hei, saya ambil buah mesra tu. Eh, cari cari. Oh, jangan buah mesra, saya lemah tu mewah lah. Eh, cari cari. Si? Malai. Jangan jauh buah mesra, saya lemah tu mewah lah. Eh, begini. Saya yang juga tahu lu sih, nuna lelai kemana? Ah, aku tahu ya. Di ni siwe sih. Saya lelai media ni bi. Tunggu hari tulu masih ada di miao sulu sih, nuna ada di biram lu. Jadi mana? Kalau papi nuna mesti bawa. Oh, nak? Si? Oh, kau dah mama.
ยาบาดเสียเองน้องบลูมาไม่คันซาบ่าวเสียกูกูตาน้องบลูมาเสิ่งเปียงตาเนี่ยน้องจริงแท้ๆอ๋อจริงแท้ๆๆโหกูเลยไม่เปียวกูเลยบ่ร้องไม่เปียวแต่แม่นี่มาเลยเสียกูกูบ่ร้องมาเสิ่งเปียงมาอูเนาะเสียเอาเสียเดียวละกูเดียวละเมียอยู่ติงนี่บ่าเนาะ เสียมีน้องหมดเลยคงไม่มีน้องอะคุยอยู่ดีไม่รู้เลยไม่มาวะเดี๋ยวเจ้าจะเรามาช้าเดี๋ยวล่ะเจ้าจะอย่ารอพอเราไม่มาเองทำไมเสียลูกหนูช้าเลยเสียไม่เลิกก็เดี๋ยวเธอสิละมาเดี๋ยวเลยไม่เอามาลาเดี๋ยวอะไรเสียเดี๋ยวพวกเราอีอาณาเดี๋ยวหนูน้องอะคุยให้ปู่ย่าเราเขาเดี๋ยวจะนอนเขาเดี๋ยวเขาเดี๋ยวแต่ไม่รู้สิเลยเสียเจ้าอย่างจุดเดือดหนูเชื่อเราไม่จีบเราไม่ โซ่เนี่ยมามาดูซะตัวเนี่ยเสียที่ว่าไปอะไรไม่ที่ว่าที่เกี่ยวกับตัวที่เสียกับสารเอ็มเขาไม่รู้เนี่ยกูรู้ตัวรู้แล้วมันเพี้ยเสียมันเอาอุจจาระมาเกาหน้าวะอุจจาระเสียไปอะไรเหนียวไปจอดเส้นในยูไนเนี่ยดูดูเว้ยเสียไปนานเนี่ยอาไปอาเหนียวเนี่ยกี่ละเช้าจ้าเลยอะเก้ามาเก้าเขาเดี๋ยวไม่มาเลยไปเก้าเนี่ยไม่มาเลยมาเก้ามาเอาตัวเนี่ยเอาจากกูเอาจากลูกเชนนี่จ้าเอาหน่อยเลยมาเอาบ่ตัวเราเก้าหน้า มาเก้าเนี่ยไม่มาเลยเว้ยเปล่าล่ะเฮ้ยเดี๋ยวตัวเรามาเก้าตั้งมีเรื่องไว้เก้าเนี่ยไม่มาไม่มาไม่มาไม่ใช่มาเก้าใช่มาเก้ามาเก้าเลยแค่เก้าเลยแค่เดี๋ยวตัวเรากูจูงเรื่องมิวรี อังเกียร์เลยน้องเลยไม่เคลียร์บ้างเนาะโอ้อังเกียร์พี่ว่าได้มาน้องมาเปล่าพี่ว่าดีว่าก้องมาเลยเลยเปล่าอังเกียร์พี่ว่าละก็โอ้ลูทวีสเลยไม่มาไม่เล่นกันไม่มาเอาพี่ว่าละฮะเสียกรอังเกียร์มาก้องพี่ว่าเลยพี่ว่ามาเลยก้องมาไม่ก้องมาก้องลูกพี่ว่าละนี่แหละมาก้องน้องเนี่ยตุ๊กเรนตี้เลยไอ้เราจะต้องดูงูกุ้งจ้าก้องจ้าไม่สุ่ยพี่ดีดีถ้าน้องไม่ถึงเนาะน้องจะอังเกียร์พี่ว่าละฮะน้องไอ้ลูกที่ไม
Oh, angkia le? Nau macam ni aje sedo mah. Mila tak naa barai. Pura, pura. Ujau keno pura. Tu pura lekang lai bah nau eh. Oh, nau nam le bah um. Mila nau nu yujang sao ni eh, yujang sao ni. Nau tu ke nam le apa? Nyaa ini nau yule, nau mui bah ye bah um. Ayo lu mabio awu li. Tu nyaa lu mabio awu li. Siapa boleh? Di bawah ni mam singa awu. Nam singa awu. Percaya ni siapa jadual lu sih? Di mana awu me? Nau ah, mui bah ye usura, jauh lu bah. Biri, biri. Punu tu jauh ni ramal. Macam ni, macam ni lo. Mila kali punu tu, piap, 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 piap gupia. Nam ti awu. Ti leh bah. Mila suya biang lu sih. Kan ni ulai dua pi kopi teh le. Tahu dia meno. Lo bila malah? Okay, bah, okay, okay. Kamu ni lima lagi kelili, lima lagi kelili. Jiwa oma, jiwa oma. Tapi macam siapa dah gua? Nono, logisan, nono, tadi jenis lono ni. Nono, susah ni ala. Nono, lawan lembik kena yang no. Mak, nono susah ni ala mau. Tapi sekarang ada mewi kena ni ala. Kena apa bo? Mak, tanya ni aku ni lau. Mak, nono, yang jie so, eh, jangan ni pisah, bahamam siu. Nono, mak yang ni. Tapi. Tapi macam sura cakap macam ni, pelom ni mana mau ye? Mau ini ni mah payah pilih ni suara nang tiri. Nau ini ni mah payah pilih ni suara mau mati ya. Mau ayah itu awak ini lalai bau. Di mana nau ni lah bisa biasa ini lalai bau mau ye? Sorry ben nau. Mau sedih ti lawa. Sorry ben. Nau cik esok hari pelom mana mau ye? Nau macam ni. Mau dekai sengaja mah lalu kisah. Mau lalu ni ada ni jangan dah itu lima. Kau terluji kau cuma kemana ni agak ya mah mau ye? Eh lah, hebat eh, dah me. Nampak mila dah bi me. Nampak kau lekannya solusi, senjata mah pilih neno.
哎，我嘞，这多嘞，小不要了不？妈，我们有话得那我叫你来。妹，啊，妈，那我叫点好了。我爸爸来搞点，吃了。好，一边马上来，拿瓶来给我。好，谢谢。啊，那个高丽，妈，没老早就有给。来来来，来来来来来，什么？阿妈这边，你妈阿西阿姑姑追不上你的。阿毛呀，看你 over 人，现在公民现在啥嘛？啥？西阿？啥娃？哦，啥娃？哦，西阿演啥娃？哦，哪演啥娃？大西阿姑姑演。这边你妈啦，这边他妈嘿。这边你嘛，是阿姑姑看出来的。啊，我就看下来。别把别人了嘞，让明丽让我们别的。那我明白，刘姐不要看出来的。哦，哎，所以刘姐给刘姑姐来，让回来。注意，哎呦，好注意吧。给别人弄，弄，咱们就没见刘姐表露面了，啥了？我问你妈，我追的都跑他了。爸，我问你妈嘞，我在哪里？谁家哥哥嘞？我这问你妈嘞。好白耶，谁家哥哥耶？好点咯。妈，那我都问你妈。嘿嘿嘿，啥啥？嘿，妈啦！哈哈，不嘞，妈啦啦，真嘞。这天哪天那么冷啦？嘞。阿妹，你们搞路嘿？看那边啦，天亮快没有。阿拉，妈拉屋里底下我都抱他个阳光晒啦。阿妹，明天我不拉皮阿妹个阳光抱抱嘞。阿妹，先下来嘞。明天来都皮多啦，你来等你阿皮阿妹。阿嘞，明天你没得皮你啦。第六话呗，抱耶！天亮 promotion 阿路阿虎妈多你啦，阳光让我们皮阿虎挂。抱嘞，阳子阿啦呗。嘿，但你过没来就要，不溜嘞，丽丽妈妈喂啦。就好没嘛啦耶！干嘛骗马宝？嘿，我刚天天吃别的嘛，马拉不露干多个嘞，不骂米啦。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 天天吃别的嘛，马拉
จีกองจริงตัวล่ะทีนี้ที่ตกตามไม่รู้เยอะหรอกตะคาดิลิจ้างป่ะเลยปู่เยชอกจ้าเลยล่ะลิช่อนี่ช้วยนี่รู้สิแม่มาดิโตนเลยลูกทีน่ะจ้าเลยปู่มิ้นตบ่ปอกป่ะเลยกว่ากูเมนละจีโปนี่ถุยจ้างนี่จ้าสรว่ามาลาติเลยเนาะอ่าดาอ่าเฮ้ปู่เป็นโนนี่เหรอเป็นโนนี่เหรอไม่โนนูไม่โนนู ชินโนยอกจ้าเลยล่ะเมย์มาเรโหเลยชินโนเลอะตะเนี่ยคันยาเมย์หลุยเวแท่นนี่ล่ะจม้ารัวเลยฉ่าระเดฉ่าระเดเฮ้ยเฮ้ยไอ้เราก็โพดิมิอ้าวดิล่ะแหะติอยู่ในยายโยละกูไม่ไล่เย
ရှင်တို့မှတ်လာဟုတ်ပညာပေးရမှာအမှတ်တညာရှိတယ်ဆိုတဲ့စကားကိုရှင်ကြားဘူးလားဟမ်တော်ပြောတော့မတွေ့လဲဟမ်ရှင်အမေပေးသည်မခံမဲ့အထဲမှာလေပေါ်နုတွေ့မပေါ့ဆိုတာရှင်စောက်ရတဲ့တိဖို့ကောင်းနေရှင်ကျမရိတ်တာမခံရဘူးဆိုလို့ရှင်ရှင်ကျမပြင်ရလိုက်လေရိုက်လေရိုက်ကြလိုက်လေဟုတ်ဒီကိစ္စလောလီဖြစ်စရာမလိုဘူးလေကွာလိုတယ်လိုတယ် ပေါ်နုတွေလိုလေတစ္ဆာမရှိတဲ့ရောက်ကြောက်ပတ်ပြီးတော့မုံစုံမဖြစ်ကိုပဲဂုံးကြီးသွားခံလိုက်မယ်မရနေရကိုတပြိုင်တည်းပေါင်းလို့စီးစိမ်ရင်နေတဲ့ကြောက်ခဲလို့လူမျိုးရဲ့မရတော့ဘယ်တော့မှဖြစ်မခံနိုင်ဘူးအဲ့တော့ရှင်နားလေလားနားလေလေနားလေလေဘုန်းကြီးတွေပြီးတော်တော့ပါနားကြီးလာကွာဟမ်မတော်ဘူးနားလေလေဟမ်ဟာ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 
Ha! Very good. Excellent. Thick gown there at two o'clock, my gun there, and you suck. Pyo. Mimi, mom, me pyan ane. Ha, pyan ane amalo. Pyan ane amalo. Loose roa, let a pere ne ete chin ramu. Let ne pe. Shirao ne cho. Nyalo nalo. Na ne pe. Baza da bo. Chojin lo shi ye. Ehi ko uz loob da diya ne ato cha lo yare. Ha, pya. Diya ne ne ato cha. Ha, pya. Ha. So, I long to join you. Ooh, jok here. No? กูไม่มาเปล่าเนี่ยตะမျိုးเนี่ยတော့မနေကျွမ်းကျင်အောင်ပြင်နေရတယ်။ဟောတင်ပေါ့ကွာ။ဦးကျော်ခင်ဆရာတင်ပေါ့။ तू อ่ะဟိုဘက်ရင်ဒီဘက်ရင်กูပြီးတော့နှမျိုးတော့တုံးနေတာ။မရဘူးကွာ။ငါတမျိုးတွေပဲတုံးနေတာ။ဟောပို့ဆိုပို့နှောင်းဆိုနှောင်း။ဟမ်အဲ့ဆိုရင်တော့နှောင်းလိုက်ကိုဆိုတာမကောင်းဘူး။ကိုတို့လောက်တဲ့တယ်ဆိုတာဒါမကောင်းမဲ့ပျက်စီးမဲ့နမိတ်ပျက်စီးမဲ့ကိစ္စတွေဟ
ာငါ့ကိုကြည့်ငါမိကျူမကောင်းလို့လုံးဝပယ်လိုက်တယ်ဟောအခုမှလေရှေတုတ်ပစိုးမွေးဆွဲကျုပ်ကတော့ငါ့ကိုဒူးထောက်ပြီးတော့မရားလောက်ခံမှုတောင်းပန်နေတာမရားလောက်ခံတယ်ဆိုတာဘာလဲမရားအလုတ်ခံတယ်ဆိုတာမရားလောက်ခံတာဘောငါတို့ဘူးနေကွာမင်းတို့ပြန်ဟောတာမဟုတ်ဘူးမင်းတို့ဘေးဝင်နေများလို့ဘူးနေတာဟုတ်တယ်ဟုတ်တယ်ဟုတ်တယ်နော်မရားလောက်ပြီးတော့မရားရပြီးပြရမှာဟုတ်တာဗောအာဟုတ်တယ်မရားကိုရင်လည်းပြရမှာပဲလေမရားလို့လေဒီကလင်ပြည့်လို့ပေါ့ဟုတ်ဩပြောခွင့်ဆိုခွင့်အုပ်သေးခွင့်ရှိပါပဲအဲ့ကိုရင်လည်းသူတို့ပြရမှာပဲလေဟမ်တလောက်မရားအပေါ်လင်းဝတ်တရားကြည်ပြီးလိမ္မာရေးချရှိတဲ့ယောက်ျားမျိုးညဘယ်မှာရှာအောင်လို့လဲပုံနုတွေကိုကလင်ကန်ကောင်းလို့မမတက်နဲ့တို့ဘကိုးသူတွေလင်းနိုင်တာမဟုတ်ဘူးလင်ကောင်းရတာကန်ကောင်းတာဒါကိုညီတို့ကတလွဲတွဲပြီးအယူမမညာနဲ့အမေကလည်းလေသမီးဘက်ကဘယ်တော့မှမပါအောင်ဖြစ်လိုက်လို့ရှင်ကိုလက်ဘက်ကကြည့်ပဲတို့ကတော့မှန်တဲ့ဘက်ကပါပါပဲညီကတခုလတလင်ကွာမဆိုးမှဖြစ်တဲ့ဘွားအောင်များကိုယူစရာလားအဲ့ဒီလိုမိမမျိုးလူတွေကလေတနာချင်တနာမယ်ဘယ်တော့မှအထင်မကြီးဘူးဘောကကိုပညာနဲ့ကိုသဝန်းတခါတော့ရှာနိုင်ပါတယ်အမေကဘာပညာလဲငါကုန်းမယူဘူးညီအဖေကငါရိုသေးခဲ့လို့ညီတို့ဒီရွယ်အထိဂုံမငယ်ခဲ့တာပေါ့ငါလာညီတို့စိတ်မျိုးထားကြည့်ပါလားညီတို့မောင်နှမတွေဘယ်လိုဖြစ်နေမလဲဆိုတာညီစဉ်းစားကြည့်ပေါ့နားညီရအမေကအမေသမက်ဘက်ကပဲရှေ့နေလိုက်နေမယ်ဆိုလို့ရှိရင်အမေဘကိုးပြန်တော့ညီပေါ့ညီတော်တော်ရိုင်းနေပါလားညီမင်းလက်နဲ့ क्वे ပြီးငါတို့စီပြန်လာလို့ကတော့ငါတို့ကကြိုးနေမယ်မထင်နဲ့နော်ညီကိုရိုက်ဖို့ဆူချိုးထားမှာအမေဘယ်တော့မှပြန်မလာဆိုင်ချအမေတို့ကလေသစိမ့်မက်ကပဲကောင်းလားကိုသမီးကြဘာဖြစ်နေလဲလို့အမေတို့ကမေးပေါ်ရောမရဘူးမေးစရာကိုမလိုအကုန်သိညီကလေးယူဖို့ညင်းဆာနေတာသူတို့ကညင်ပြီးသားသိပြီးသားပါ့ကိုတခင်လင်းကိုဖျားတဲ့ရှင်းစကားကိုမပယ်ကောင်းဘူးပုံးတွေငါတို့ဘကောသူတွေလင်းကိုနိုင်တယ်ဆိုတဲ့စကားညီကတတ်တိမ်မထူးချင်စားမှနဲ့လင်းကောင်းရတယ်ဆိုတဲ့ဂုံနဲ့လားပြန်ခဲ့စားမှညီတို့လင်မယားကိုတို့တစ်မျိုးလုံးကလေအိမ်ဦးကမှထားပြီးအဲ့ခံပါမယ်တော့အဲ့ဒီလိုမဟုတ်လို့ကတော့မိပေါ်ยีพยะวินတော့ကခွေးရက်ဖို့မဟုတ်ဘူးเนาะตาไม้ตะมี้ไม้တို့ဆုံးมาဖို့ဆိုတာဤသဘောပါနှောင်းချစ်သူညီမောနှောင်းချစ်သူဟုတ်လားဟုတ်ပါတယ်ဆရာ तू ကနှောင်းရဲ့ချစ်သူပါဩ तू လည်းခုလောက်ရသွားပါပြီဆရာနှောင်းတို့လက်ထပ်ဖို့ပြင်ဆင်ကြတော့มาပါအားကြောင့်မဆရာအသိပေးရပါနှောင်းတို့မင်းလေးရဲ့မျက်စိလောင်တိတ်လို့တက်ကြတာน้องมีอยู่แล้วเสียตู่หมองเลโลပြောท่าราละตูเนี่ยปัดเสร็จไอ้เจ้าใหญ่ช้าตู่นี่สิทธิ์เหมือนซาสิจนูบา
ဟုတ်တာဗောတချို့လူတွေကစိတ်ဝင်စားတတ်ကြတာပါကိုင်းမှလည်းဒီလိုပဲဒီများကြောင့်တိတ်စိတ်ဝင်စားတတ်တာတခါလေကိုယ့်ယောက်ျားအကြောင်းတော့မကူမေးဘူးကြတော့ဆရာထင်လို့ပါဆရာကတော့ဆရာအကြောင်းလေးစိတ်ဝင်စားပါတယ်အဲ့ကြောင့်မလဲသူတန်ရရေဝင်နေတာပေါ့တန်ရရေဝင်နေလေဟုတ်တယ်ဆရာဟုတ်တယ်ကိုလည်းအနေတိုင်းဆင်ကျင်းရမယ်တကယ်တော့ကိုမိန်းမတော့ကိုပုံဘူးဘူးမကောင်းနိုင်တာမဟုတ်အနံ့ဆုံးပဲပေါ့ဆရာရေလေးနဲ့မရဆိုအဆင်မပြေတော့ခဏပါဟုတ်နောက်ကြဖူတာကိုပြောတာပါဟုတ်တယ်ကိုလည်းကိုဇနီးနဲ့အဆင်မပြေဖြစ်နေတယ်ဒါပေမဲ့ခဏပါပဲလေစိတ်ပြေသွားတော့လေအမားတွေကိုခွင့်လို့မိတာပါပဲမမသိရင်ပြင်းဖို့ပဲလိုတာပါတော့ကမှာမမှားတဲ့လူဆိုလို့ပဲရှိပါမယ်။ကိုလည်းမှားမှုမှာပဲ။ तू လည်းမှားမှာပဲ။ပြင်ဖို့ပဲလိုတာပါ။ဟုတ်။ဆရာဇနီးဆရာပေါ်ထင်လွဲနေရဲဆိုရင်နောက်ရှင်းပြခွင့်ပေးပါဆရာ။နောက်ရှင်းပြချင်ပါသေး။ဟာမလွဲဘူးထင်တာနော်။ तू အသိတော်တာကြီးတာ။ထောက်မှာဒေါသမှမရှိရဆရာရဲ့။တစ်ဖက်သက်ဖြစ်တဲ့ဒေါသဆိုတာချိန်တူပါရဲ့။နောက်ဘက်ကချော်ထိုင်း तू ဘလောက်ကြကြဒေါသထွက်နိုင်မှာမို့လို့လဲဆရာရဲ့။နောက်ကတော်တော်ထူးဆန်းနေမင်းကြီးလေးပဲ။ရင်ချစ်သူကောင်းနဲ့ကံကောင်းပါလေ။ကျေးဇူးတင်ပါတယ်ဆရာ။ဆရာရဲ့ချစ်ချူစကားတွေကနောက်ထပ်ခွန်အားတွေပါ။ဆရာနောက်ရဆရာဖြစ်နေလို့လေ။တို့မင်းနဲ့တွေ့ဖို့ဒီလိုလာတာမဟုတ်ဘူး။နောက်မဘူးနဲ့တွေ့ချင်လို့ဒီနေ့ကလာခဲ့တာပါ။တွေ့စရာမလိုပါဘူး။မင်းနဲ့တို့နဲ့တွေ့စရာဘာကြောင်းမှမရှိဘူး။ရှိရပါမဘူးရဲ့။နောက်မှမဘူးကိုပြောစရာကြောင်းအများကြီးရှိသေးတယ်။ပြောစရာ။ဘာလဲပြော။မမဘူးနဲ့ဆရာရန်ကုန်မှာအခြေချပြစ်တော့ဒီနေရာလေးမှာအများဆုံးတွေ့ဖြစ်တယ်ဆိုတော့နှောင့်တိထားပါတယ်။အမင်းနဲ့ပါဆိုင်လဲ။နေစမ်းမအောင်တို့ယောက်ျားကိုလက်ကမင်းကိုအဲ့ဒီအကြောင်းလေးလည်းပြောပြထားတာပဲလား။ဆရာဒီအကြောင်းလေးမပြောပြဘူးပါဘူး။ကိုမျိုးနိုင်ပြောပြလို့သိထားတာပါ။ဆရာမမပုံနဲ့ဆင်ပြင်းဖြစ်တဲ့ခါတိုင်းဒီအကြောင်းလေးကိုမျိုးနိုင်ကိုပြောပြထားတတ်တယ်။ကြားခဲ့ပါပြီကွာ။အဲ့ဒီအချိန်လေးလည်းပြီးသွားခဲ့ပါပြီ။အရှင်တော့ကတော့ဒီနေရာလေးကတိုးတက်ကြည်နူးစရာလေးပဲ။အဲ့မင်းနဲ့ပါဆိုင်လို့လေဟုတ်ပါတယ်ဆရာနဲ့မမတ်ပူတို့နှစ်ယောက်အကြောင်းနှောင်းနဲ့မဆိုင်ပါနဲ့နှောင်းနဲ့နှောင်းရဲ့ချစ်သူမြင့်မို့တို့အတွက်ကြတော့ဒီနေရာလေးကကျဉ်းနှူးစရာဖြစ်နေပြန်တယ်လေမတူညီရဲ့ဘဝရဲ့မှာတူညီရဲ့ပတ်ဝန်းကျင်လေးကခံစားချက်ပုံစံတူတယ်ပေးသက်သေးရဲ့မဟုတ်လားမြင့်မို့ तू ကနှောင်းချစ်သူမြင့်မို့ပါနှောင်းတို့မကြခင်လက်ထက်ကြတော့မှာပါနှောင်းလည်းနှောင်းချစ်သူနဲ့တူဒီနေရာမှာជីជីနူးနူးရှိနေတဲ့အခါတိုင်းဆရာနဲ့မမပူတို့လည်းဒီလိုပဲရှိမယ်ဆိုတော့နှောင်းအမြဲတမ်းတတိတရာရှိနေပါတယ်မင်းပြောတော့တို့သိနားမလဲဦးတို့ယောက်ျားကိုလည်းကမင်းကိုဆရာဆိုတာဆရာပါတပည့်ဆိုရင်တပည့်ပါပဲအဲ့ဒါကိုဘလူနီးနဲ့မှနှောင်းလို့သိတရားတွေကအသွင်ပြောင်းလို့မရပါဘူးဆရာလည်းနှောင်းနဲ့ထပ်တူခံစားရမယ်လို့နှောင်းထင်ပါတယ်ဒါဆို
กูเล่นไม่เนี่ยดีกี้สาวจูมินอ่ะจนว่าตัวอัตนาจะได้ไปแก่บาดีเลยทำไมตัวจันทร์สกาวน้ำไม่ท้าวกูรู้เปล่าตัวเล็กตัวใหญ่จะได้ไปกับเว้ยสกามันน้ำไม่ท้าวนะน้องนัวเนี่ยตัวใหญ่เลยมาชินตันนี่ยาร่าสุราอัตเทม้าอันยิ่งมาเสียรีสุราชีกังชุนไหนมาเลยน้องชิดตัวยิ่งมือสุราแต่ตีพี่นายเดือดรู้มาม่าปูเนี่ยเสียรู้สมีมาเนี่ยสุราเลยยิ่งยาวาลู อันนี้ตีบีตีบีแกงกังลูดูมารมลูตัวอิมจะมาพิมมาอากูจะเจออิมจะมาพิมตัวมาตัวบกูพิมตัวไปเต็มเลยกูเลยบกูเลยตัวลูกชิ้นอารมณ์ชอบกันเลยไหมไม่นอนยาสลบมึงมาบอกเจสุมยังให้เต็มมาเลยกูน้องมาไปเอซีตัวแม่เนาะเชียร์ลูกมาบอกตัวเราไม่ดีละตัวไป เสียเสียเสียไปทำอะไรเสียทำไมเสียเอ็งมาบูเลยเอ็งมาเชื่อเสียเสียพูดถึงแต่ผู้ชอบกูมั้งบ่ผู้มาผู้เสียเปลี่ยนเปล่ามาเสียเอ็งมาไปทำอะไรมาเนาะเสียอะไรเนาะเนาะเสียอะไรมาเสียเสียเสียว่าทำไมเสียตัวลูกชิ้วผู้มาเสียเอ็งมาเบียดตัวลูกนี่นั่นเป็นภาษาเอ๊ะเพื่อนมาเพื่อนมาเบียดตัวลูกเพื่อนมาเสีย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 เ
你干嘛呢？搞我脸脸的，你别弄我，把人家眼睛搞到黑的好吗？姑妈，你姑妈，你妈。